సర్వపోగడ్తలు సృష్టికర్త అయిన అల్లా సుమంతాలకి దైవప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారి మీద దర్జీ షరీఫ్. ప్రశ్న: ఆడవారు, మెన్సెస్ మరియు గర్భిణీ స్త్రీలు రంజాన్ ఉపవాసాలు కొన్ని వారు వదిలేయడం జరిగింది. ఇప్పుడు షవ్వాల్ ఉపవాసాలు ముందు పెట్టాలా, రంజాన్ ఉపవాసాలు ముందు పెట్టాలి? అది ప్రశ్న. సమాధానం: స్టెప్ 1, ఇప్పుడు రంజాన్ ఉపవాసాలు చాలా తక్కువగా ఉంటే ముందు అది పెట్టి తర్వాత షవ్వాల్ 6 ఉపవాసాలు ఉండవచ్చు. స్టెప్ 2, రంజాన్ ఉపవాసాలు చాలా ఉన్నట్లయితే షవ్వాల్ ఉపవాసాలు పాటించడానికి షవ్వాల్ నెల దాటిపోయింది అని భావిస్తే ముందు షవ్వాల్ ఉపవాసాలు పాటించి తర్వాత వచ్చే రంజాన్ వరకు వదిలిపెట్టిన రంజాన్ ఉపవాసాలు పాటించవచ్చు. ఇలా చేయవచ్చు.